నా ఫోన్ వచ్చి 12,000 మీ అమ్మాయి మీద మాట్లాడుతున్నాను. ఇదొకే అనిపించి నేను తినాలి. దగ్గరికి వచ్చావా చెప్పు తెగిపోతున్నావు. ఏంటి ఎవరికి ఎక్కువ చూస్తాను తెచ్చుకో నువ్వు. నా ఫోన్ తిప్పే నా ఫోన్ తీసుకుని నువ్వు ఎవరివే కాల్ చెప్పి కలిపో. ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వా ఇస్తావా ఇవ్వ చెప్పు తీసుకుంటా చెప్పు తీసుకుంటాను. ఇస్తావా ఇవ్వా ఫోన్ ఇవ్వను తీసుకో. ఇస్తావా ఇవ్వా చెప్పు తీసుకోవడానికి లేదు అసలు ఏంటండి అది పట్టుకోండి అమ్మాయి నచ్చండిగా.